రోడ్డు భద్రత పాటిద్దాం, ఆనందంగా జీవిద్దాం. ఈరోజు మనం ఈ వీడియోలో తిరుపతి రైల్వే స్టేషన్లో కొత్తగా నిర్మించబోయే టెర్మినల్ గురించి అయితే మనం ఈ వీడియోలో చూడడం, అంటే బయట నుంచి ఏ విధంగా నిర్మాణ పనులు జరుగుతున్నాయి అనేది చూసి, అదేవిధంగా తిరుపతి రైల్వే స్టేషన్కి సంబంధించిన కొన్ని విషయాలు అయితే మనం తెలుసుకుందాం. ఇప్పుడైతే మనం బస్ స్టాండ్ వైపు నుంచి అయితే వస్తున్నాం. మనకి లెఫ్ట్ సైడ్లో కనిపిస్తున్న గోడే అవతల అయితే తిరుపతి రైల్వే స్టేషన్ అయితే ఉంది. ఇదంతా రైల్వే స్టేషన్ రోడ్డు. 1891 నుంచి ప్రయాణికులకు సేవలు అందిస్తున్న ఈ రైల్వే స్టేషన్ ఈ మధ్యకాలంలో అయితే అధునాతన సదుపాయాలు అయితే కల్పించడం అయితే జరగలేదు. దాని గురించి ఎప్పటి నుంచో డిమాండ్లు ఉన్నా కానీ 2022లో దీని ప్రతిపాదన అయితే కొత్త టెర్మినల్ బిల్డింగ్ నిర్మించాలని, అదేవిధంగా కొన్ని సౌకర్యాలు కల్పించాలని చెప్పని ప్రతిపాదించడంతో 300 కోట్ల రూపాయలతో 6 ప్లాట్ఫామ్స్, 8 రైల్వే ట్రాక్లు ఉన్న ఈ తిరుపతి రైల్వే స్టేషన్ని కొత్త టెర్మినల్ బిల్డింగ్లు, అంటే అటువైపున ఇటువైపున కూడా టెర్మినల్ బిల్డింగ్లు, అదేవిధంగా వాటిని కనెక్ట్ చేస్తే ఒక 2 ఏరో బ్రిడ్జిలు, తర్వాత 23 లిఫ్ట్లు, 20 ఎస్కలేటర్లు, అంటే మనకి కదిలే మెట్లు ఉంటాయి కదా, వాటిని ఏర్పాటు చేయాలని, అదేవిధంగా విఐపి లాంజ్, అంటే మనకి విఐపీలు అటువంటి వాళ్ళు వస్తే కూర్చోవడానికి, అదేవిధంగా సాధారణ ప్రయాణికులు కూడా రెస్ట్ తీసుకోవడానికి కొన్ని విశ్రాంతి గదులు, వీటన్నిటినీ కూడా నిర్మించాలని చెప్పని ప్రతిపాదన అయితే చేయడం జరిగింది. దానికి అనుగుణంగానే ఇప్పుడైతే రైల్వే స్టేషన్ పనులు అయితే జరుగుతున్నాయి. అంటే కంప్లీట్ అవ్వడానికైతే కొంచెం టైం పట్టేలాగా ఉంది. ఎందుకంటే ఈ రైల్వే స్టేషన్ ముందు నుంచి క్రాస్ అవ్వాలంటేనే చాలా టైం పడుతుంది. అలాంటిది ఆ రైల్వే స్టేషన్ పనులు పూర్తి అవ్వాలంటే ఇంకెంత టైం పడుతుందో మనం మాటల్లో అయితే చెప్పుకోలేము, ఎందుకంటే మనందరికీ తెలిసిందే కాబట్టి. ఈ సేవలన్నీ అందుబాటులోకి రావడానికి అయితే కొంచెం చాలా టైం అయితే పడుతుంది. మనం ఇప్పుడైతే ఈ వీడియోలో బయట నుంచి, అంటే నేను లోపలికి వెళ్ళి అయితే నేను రికార్డ్ చేయలేదు, బయట నుంచి ఆ రైల్వే స్టేషన్ పనులు ఏవైతే ఉన్నాయో ఏ రకంగా జరుగుతున్నాయి అనేది అయితే మనం చూద్దాం. తిరుపతి రైల్వే స్టేషన్ మీదుగా సుమారు 150 రైళ్లు ప్రతిరోజు రాకపోకలు అయితే సాగించడం జరుగుతుంది. అంటే బెంగళూరు వెళ్ళి కావచ్చు, ఇటు విజయవాడ వచ్చి కావచ్చు, అదేవిధంగా కడప వైపు వెళ్ళి కావచ్చు. మనకి లెఫ్ట్ సైడ్లో ఇక్కడ బస్ పక్కన మనం చూస్తే లెఫ్ట్ సైడ్లో మనకి కనిపిస్తున్నాయి కదా పెద్ద పెద్ద ఐరన్ కట్టర్లు, ఇవన్నీ కూడా ఏర్పాటు చేశారు. అంటే ఆర్చ్ లాంటివన్నీ ఏర్పాటు చేశారు. అక్కడ నిర్మాణం అయితే జరుపుకుంటున్న ప్రాంతం. ఎందుకంటే టెర్మినల్ అంతా కూడా ఒకేసారి తీసేసి కొత్తది కట్టడం అంటే అసలు ఇప్పుడు ఉన్నదానికే సౌకర్యాలు చాలా ఇబ్బంది పడుతున్నారు ప్రయాణికులు. అలాగని ఇప్పుడు ఉన్నదాన్ని మొత్తం తీసేసి కడతామని చెప్పానంటే ఇంకా ఆ ఇబ్బంది మనం మాటల్లో చెప్పలేము. ఇక్కడ కేవలం ట్రాఫిక్ అనేది మనం మాట్లాడుకుంటే, ఇందాక మనం రోడ్డు భద్రత పాటిద్దాం, ఆనందంగా జీవిద్దామని చెప్పాను, ఒక స్టార్టింగ్లో ఒక మాట అయితే చెప్పాను. అంటే మన ట్రాఫిక్ రూల్స్ ఇవన్నీ కూడా మనం పాటించి ప్రయాణం చేయాలనేది నా ఉద్దేశం. ఇక్కడ చూసుకుంటే మనకి ఈ రైల్వే స్టేషన్ ముందు ఎలాగ పడితే అలాగ ఆపుతారు. ఇక్కడ ఇదైతే స్వామివారి ఉచిత బస్సు అది. తర్వాత ఇక్కడ ట్యాక్సీలు ఇవన్నీ ఉంటాయి కదా, వాళ్ళు ఎక్కడ పడితే అక్కడ పార్కింగ్ అయితే చేస్తారు. ఇప్పుడు నేనైతే ఈ రైల్వే స్టేషన్ ముందు నుంచి కొంచెం క్రాస్ అవుదాం అంటేనే ఇక్కడ బస్సు ఇవన్నీ అడ్డున్నాయి. ఇంకా ముందు అయితే ఇంకొంచెం అన్నీ కూడా అడ్డంకుల కింద ఉంటాయి. ఇక్కడ మన లెఫ్ట్ సైడ్లో చూస్తే టెర్మినల్ బిల్డింగ్ అన్నమాట ఇది. అదే కొత్తగా నిర్మించే టెర్మినల్ అది. ఇక్కడ మనకి 2 భాగాలుగా అయితే కనిపిస్తుంది. అంటే మధ్యలో కొంచెం ఇంకా వర్క్లు అనేవి ఉంటాయి కదా, వాళ్ళ ప్లానింగ్ వాళ్ళకు ఉంటుంది అనుకోండి. అది మన మొత్తం అంతా కూడా పూర్తి అయితేనే కానీ అవుట్పుట్ అయితే రాదు. మనం ఇవన్నీ చూపించినా కూడా గ్రాఫిక్సే చూపించుకోవాలి. ఒరిజినల్గా అక్కడ పని ఎంతవరకు జరుగుతుంది, ఏ రకంగా ఉందనేది మనం ఇక్కడ చూపించే ప్రయత్నం. ఇక్కడ చూసారా, ఇక్కడ రైట్ సైడ్లో నాకు ట్రక్ ఒకటి ఉంది, లెఫ్ట్ సైడ్లో ఒక కార్ ఒకటి పార్క్ చేసి ఉంది, టాటా సిమ్. వీళ్ళంతా కూడా లోకల్స్, అంటే వాళ్ళు రెగ్యులర్గా ఇక్కడ నుంచి ప్రయాణికుల్ని, అంటే భక్తుల్ని తిరుమలకి తీసుకెళ్ళడానికి వాడే ఈ టాటా సిమ్లు ఇవన్నీ కూడా మనకు ఫస్ట్ నుంచి కూడా కనిపించేవి. కాబట్టి వీళ్ళంతా కూడా వెనక్కి ముందుకి వేస్తూ ఉంటారు, కానీ అక్కడి నుంచి అయితే వెహికల్ తీయరు. కారణం ఏంటంటే వాళ్ళంతా కూడా ఇక్కడి నుంచే జనాన్ని ఎక్కించుకోవాల్సిన అవసరం ఉంటుంది. కాబట్టి ఈ రోడ్డు చాలా కంజెస్టెడ్గా ఉంటుంది. ఈ వెహికల్ పార్కింగ్, తర్వాత ఈ హోటళ్ళు ఉంటాయి రైట్ సైడ్లో, ఆ హోటల్స్ కూడా భక్తులతో, అదేవిధంగా ఇంకా కొన్ని
ఆ పార్కింగ్ వెహికల్స్తోని. మనకి లెఫ్ట్ సైడ్ అయితే రైల్వే స్టేషన్ నిర్మాణం కూడా జరుపుకుంటుంది కాబట్టి రోడ్ అయితే చాలా కంజెస్టెడ్గా అయితే ఉంది. గతంలోనే కొంచెం ఇబ్బందిగా ఉంటుంది, ఎందుకంటే బస్సులు తర్వాత ఇంకా ఆటోలు అన్నీ కూడా ఈ రూట్లోకి అయితే వస్తాయి. కానీ ఈ మనం చూసే ప్రాంతంకి అయితే బస్సులు అయితే రావు. బస్సులో కొంచెం మనం ఈ ప్రాంతానికి ఎంటర్ అయ్యే ముందు నుంచే వాళ్ళు ప్రత్యేకంగా ఒక రూట్ని అయితే ఏర్పాటు చేసుకోవడం జరిగింది. ఇక్కడ నుంచి అంటే ఈ రైల్వే స్టేషన్ దగ్గర నుంచి ఇక్కడ నుంచి కొంచెం ముందుకు వెళ్ళగానే రైట్ తిరగగానే మనకి గోవిందరాజ స్వామి వారి ఆలయానికి అయితే వెళ్ళడం అయితే జరుగుతుంది. కానీ ఇంకో విషయం ఏంటంటే ఇంకా ట్రాఫిక్ కొంచెం ఇబ్బందిగా ఉన్న కార్లు ఇవన్నీ కూడా మూమెంట్ ఉందన్నా కూడా జస్ట్ చిన్న గ్యాప్ దొరికితే చాలు జనాలు అందులోంచి దూరిపోతారు. ఇంకా ఆటోలు కూడా అంటే వాళ్ళు ఏంటంటే త్వరగా వెళ్ళిపోవాలి, టికెట్లు పట్టుకోవాలి అని. ఈయన ఒక ఆయన డైరెక్షన్ అయితే మనకి ఇస్తున్నారు, రండి రండి అని. ఆ కార్ అయితే ఒకటి వచ్చింది, ఇంకా మనం ఇటు వెళ్ళలేమని చెప్పిన అతను అయితే రివర్స్ చేసుకుని అయితే వెళ్ళిపోతున్నాడు. మేబీ యూటర్న్ కోసం వచ్చాడో లేదంటే రివర్స్ చేసుకుని వెళ్ళిపోతుండే. వీళ్ళంతా కూడా జనం చూస్తారు కదా, ఆ కారుకి ఈ కారుకి ఐ మీన్ ఆ కారుకి ఆ పక్క కారుకి చిన్న గ్యాప్ ఉంది, గ్యాప్లో నుంచి దూరం వచ్చేస్తున్నారు. ఆ రకంగా దూరం రావడం అనేది చాలా అంటే చాలా ప్రమాదాలకు దారితీస్తుంది. ఎందుకంటే అవతల వెహికల్ మూమెంట్ కావచ్చు, నా వెహికల్ మూమెంట్ కావచ్చు, ఏమాత్రం తేడా వచ్చినా మధ్యలో నలిగిపోవడానికి ఆస్కారం ఉంటుంది. కాబట్టి ఇలాంటి చాలా ఒక్క నిమిషం ఆగేదానికి ప్రాణాల మీద తెచ్చుకోవడం అనేది కరెక్ట్ కాదు. సరే, ఇప్పుడైతే మనం ఈ వీడియోలో ఇంత మించి చూపించేది అయితే ఏం లేదు. ఇక మన లెఫ్ట్ సైడ్ అయితే రైల్వే స్టేషన్ పనులు అయితే మనం ఇప్పటిదాకా అయితే చూసాము. ఇంకా లోపలికి వెళ్ళి అయితే నేనైతే ఏమి కవర్ చేసే ప్రయత్నం అయితే చేయలేదు, ఎందుకంటే కనీసం ఇక్కడ వెహికల్ పెట్టడానికి పార్కింగ్ కూడా లేదు. రోడ్డు భద్రత అంటే ఈ రకంగా నడిచినప్పుడు కావచ్చు, అదేవిధంగా బైక్ మీద వెళ్తున్నప్పుడు హెల్మెట్, కార్లో వెళ్తున్నప్పుడు సీట్ బెల్ట్, రోడ్డుకి ఇరువైపులో ఉన్న సైన్ బోర్డులు ఏవైతే ఉంటాయో వాటిని ఫాలో అయ్యి క్షేమంగా గమ్యం చేరాలని నేనైతే కోరుకుంటున్నాను. ఓం నమో వెంకటేశాయ. ఆ తిరుమలేశుని దివ్య ఆశీస్సులు మీ అందరికీ కూడా ఉండాలని మనస్ఫూర్తిగా కోరుకుంటూ మరొక మంచి వీడియో. ఈ ట్రాఫిక్ రద్దీలు ఇంకా ప్రతి దాన్ని కూడా ఎంతవరకు చూపించాలో అంతవరకు చూపించే ప్రయత్నం అయితే చేశాను. ఇక్కడ చూసుకుంటే శుభ్రంగా ఒక ఆయన యూటర్న్ అయితే చేస్తున్నారు దారిగడ్డంగా పెట్టి. ఎవరో హడావిడి వాళ్ళది తిరుపతి రైల్వే స్టేషన్లో మనం ప్రత్యేకంగా ఇది ఏం చెప్పవసరం లేదు. స్ట్రైట్గా వెళ్తే గోవిందరాజ స్వామి వారి ఆలయ పార్కింగ్ వెళ్తాము. ఇంకా రైట్ తీసుకుంటే ఇక్కడ నుంచి గోవిందరాజ స్వామి వారి ఆలయానికి వాకబుల్ డిస్టెన్స్లో అయితే ఉంది. మనం అందరం కూడా రోడ్డు భద్రత పాటిద్దాం, ఆనందంగా జీవితం. మరొక మంచి వీడియోతో మళ్ళీ కలుసుకుంటాం. అంతవరకు సెలవు.